이번 영상에서는 헤어라인의 하이라이트를 추가하는 간단한 방법을 알아보겠습니다. 여러 가지 방법이 있지만 개인적으로 쉽고 편하게 활용할 수 있는 방법을 안내드리겠습니다. 먼저 새로운 레이어를 생성해줍니다. 생성된 레이어의 이름을 하이라이트라고 변경해줍니다. 도구 메뉴에서 브러쉬 툴을 선택해줍니다. 도구 메뉴 하단의 전경색 아이콘을 더블 클릭해줍니다. 컬러 피커 패널 창을 통해 헤어라인에서 가장 밝은 부분을 선택해주고 그보다 더 밝은 색상을 다시 선택해줍니다. 브러쉬 툴을 이용해 헤어의 일부를 넉넉하게 칠해줍니다. 하이라이트 레이어에 마우스 우클릭 후 블렌딩 옵션지를 선택해줍니다. 영상에 체크된 삼각형 조절 아이콘을 Alt 클릭해줍니다. 두 개로 분리된 조절바를 화면을 보며 영상과 같이 적절하게 조절해줍니다. 브러쉬 툴을 이용해 헤어의 남은 부분들도 칠해줍니다. 브러쉬 툴 작업이 완료되면 헤어의 하이라이트 작업이 잘 적용된 모습을 확인하실 수 있습니다. 색상이 너무 밝아서 부자연스럽게 느껴지는 모습입니다. 레이어의 오퍼시티 수치를 약 20% 정도로 조절해서 자연스럽게 변경해줍니다. 이렇게 해서 헤어의 하이라이트를 추가해주는 모든 작업이 완료되었습니다. 헤어라인에 하이라이트를 추가해주시면 상황에 따라 더 돋보이는 사진을 연출할 수 있습니다. 짧고 간단하지만 활용성은 높은 내용이었습니다. 영상을 시청해주셔서 감사합니다.